자진 육자배기를 한번 들어가 봅시다. 잘했고, 이제 자진 육자배기를 한번 들어가 봅시다. 자진 육자배기, 응탈형 이런 것은 늘 해야되니깨네. 가사 순서를 어떻게 책에 연결할거에요? 가사 순서를, 손창을 해보시면서 하십시다. 자, 챙겨줘, 챙겨보시게. 청원, 싸구와 청원, 여성청으로. 눅찐눅찐하니 시작. 청원, 여성청으로. 지내로구나에 흐르산로구나에 연 걸렸구나 연이 길이 걸려 오갈피 상나무에가 연 걸렸네 삼총동 삼자 뜨거라 여든 달려줄 건 나에 삼총동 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 삼총 동 satisf talent 누나 그 월호 생각 다가 생각이 겨워서 수심이로 구나다 수심이 지나야 심중에 본 난 물은 물과 흙은 억수고 장막 다가도 방부하네 훈하네 나는 그대를 생각하 거기를 바르도 열 백 번이나 생각하는지 그대 능은 나를 생각한 줄을 알 수라도 훈하게 곶과 같이 곤잎을 열 배고치 배져주고 아직 어찌 만 억은 영을 부리 고지 깊었던 말은 언제나 그립고 못 보듯이 무슨 사정일 건나게 낮이나 밤이나 낮을 썩썩 갈아서 짊어지고 저건 너 큰 애기 푸덤으로 얼초거러 갈 건 나 나의 새야 너머 우지 깊지를 얼마로 허라 나도 지쳐 게다가 적든 일두고 마음이 심숭생숭살란톤니 너 마저 내 창 전해라 설리 울고 갈 건 나의 설리 울고 갈 건 나의 실없이 매죽은 맹서가 정이 우연지 깊이 흐들어 잠들기 전에는 나는 못 잊을 뻔하게 실없이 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 실없이가 잘 안된거 한없이 안되지 한 번에 가도 되겄어 실없이 조금만 봐봐 조금만 올려서 실없이 시작 실없이 해도 되고 실없이 해도 돼 세 박차만 채우면 돼 시작 실없이 매죽은 맹서가가 매죽은 맹서가가 정이 우연지 정이 우연지 깊이 들어 깊이 들어 잠들기 잠들구 잠을 기 참을 기 전 explorer 내 눈 저 내 눈 나는 못 잊을 거나 해 나는 못 잊을 거나 해 내 실 없이 매죽은 맹소가 실 없이 매죽은 맹소가 내 죽은 맹소가 맹소가 정의 우연이 깊이 들어 정의 우연이 깊이 들어 정의 우연이 깊이 들어 내 눈 정의 우연이 깊이 들어 정의 우연이 깊이 들어 나 죽기 전에 넌 나는 못 잊을 거나 해 간다 흥탈의 형 시작 간다 간다니 어허허허 나는 간다니 노 잘 사느라 해 푸른 풀이 이 우어진 골짜 내 사랑이 묻혀있네 진여 어허 내 사랑아 안전되냐 누웠느냐 불러봐도 대답이 없고 어여 어여쁜 그 모습은 어디 다 두고 따로 속에 뼈가 남쪽 아무렁 아무렁줄 모르내드려 잔을 틀어 어여 어여 술 부어도 다를 잡지 아 지 어네 아 아 아 아 아 네 꿈이로다 꿈이로다 모두가 다 꿈이로다 너도 나도 꿈속이여 이것저것이 꿈이로다 꿈개인이 꿈꿈이오 깨인은 꿈도 꿈이로다 꿈에 나서 꿈에 살고 꿈에 죽어가는 인생 무지 없다 꿈이로다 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 성화가 나네 성화가 나네 성화가 나네 성화가 나네 성화가 나네 언니 보자 다리 돈 내 파일이야 검은 것 청천에 나팡세 누르 돌아 불이라 나이가 대co 아따ですか 깃소리도 김의 소리 바람소리도 김의 소리 아침에 까치가 울어대니 해경님이 오시려라 상경님이면 오시려라 좋은 마음으로 군님을 기다리건가 군님은 오지 않고 해결버린 한척이네 따뜻한 국화야 너는 너의 산몰 동풍을 가보내고 잘한다 강목한 천천 바람매 어이 울려 피하느냐 아마도 우삼포절이 너뿐인가 하노라 아이고 해고 허허허허허허허허허허허허허허허허 성화가 내 햄 청사는 나를 보고 말없이 살라보고 창공은 나를 보고 창공은 나를 보고 귀없이 살라보네 창공은 나를 보고 귀없이 귀없이 정성도 벗어놓고 성내도 벗어놓고 물같이 늘어져 늘어져 불같이 바람에 나와줘 어? 이렇게 해야 돼? 기다리고 나오지 마 그냥 툭툭 치고 나와야 돼 시작 불같이 바람같이 살다 타아다 카아남 evening 오일 타이링 티고 학생 나웅 손완 나타내 헤 어떠? 잊으라면 잊어주마 아니 그게 아니라요! 내가 아니기다 민폐야 민폐 이 민폐쟁이야 잊으라면 잊어주자 그거 배우지도 않았는데 그거 말하면 어떻게? 정토님이 오셨네 그거 해야지 정토님 오셨네도 했지? 이것도 안 배웠어? 어머나 이것을 안 배웠단 말이야 그래 보거든 싫구나 자 이거 우리가 흥살은 뭐 한 개씩 더 배우자 아깝다 내 청춘 배웠는가? 아하 겁나게 많이 나먹구나 아깝다 아깝다 갑시다 보거든 싫구나 시작 보거든 싫구나 안 보거든 믿구나 니가 나 지름을 말하구나 내가 내가 너를 몰랐구나 몰랐구나 궁금한 저 생각하니 생각 끝에 다운 한숨이여 너 이게 너 지금 시진 한숨이여 남은 나 거 거 거 성화가 난 내 해 내가 웅탈형 또 이쁜 꼭지 해서 가르쳐줄게 홍보가 나가던 건 맞아 나가고 그렇게 또 해왔어 그 다음 우리 웅탈형을 그간 또 너무 안 불러갖고 웅탈형이 묵은 밭 되었어 그래도 우리 금요반이 제일 많은 레퍼토리가 아시지? 우리 꼬미님이 증인이여